హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మన్సావాటీవీకి అయితే సుస్వాగతం. అయితే ఈ రోజు మరి చెప్పే టాపిక్ ఏంటంటే సూపర్ 15లోన ఫైనల్ లీగ్ మ్యాచ్ గురించి అయితే మనం అయితే మాట్లాడుకుందాం. చాలా చాలా ఇంపార్టెంట్ మ్యాచ్గా మరి చెప్పుకోవచ్చు. ఇప్పటికే ఇరు జట్లకి కూడా మరి ఫైనల్కి అయితే వెళ్ళిపోయింది, ప్లే ఆఫ్కి అయితే అక్కడికి వెళ్ళిపోయింది. మరి చూడాలి మరి ఈ మ్యాచ్ అనేది ఎలా రాణిస్తారు ఏమిటి అనేది చూస్తేనే చాలా చాలా మంచిది. అయితే మరి ఒకసారి మనం మ్యాచ్లోకి వెళ్ళిపోయే ముందు ఇంకా మా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మీ ఫ్రెండ్స్తో వాట్సాప్ గ్రూప్లో తప్పనిసరిగా మరి షేర్ అప్ చేస్తారని నేనైతే మనసారి అయితే కోరుకుంటూ ఉన్నాను. మరి మ్యాచ్లోకి అయితే వెళ్ళిపోదాం. మరి మ్యాచ్ నెంబర్ 15 వాల్కనోస్ వర్సెస్ గయానా. వెరీ వెరీ ఎక్సలెంట్ మ్యాచ్గా మరి చెప్పుకోవచ్చు. వీరి జట్లకు కూడా మరి ఇప్పటికే కూడా వీరి జట్లకు కూడా మంచి రన్ రేట్తో మరి ఇక్కడ మరి ప్లే ఆఫ్కి అనేది చేరుకుంది. మరి చూసుకుంటే మాత్రం వీరి జట్లు కూడా కొంచెం బలంగానే ఉంది అనేది ఇక్కడైతే మరి తెలుస్తోంది. కానీ ఇక్కడైతే మనకైతే తెలుస్తుంది ఏమిటంటే మరి ఎక్కడ మరి జరుగుతుందంటే ఆంటిగోవా మరి చెప్పుకోవచ్చు. ఎందుకంటే అక్కడ మొత్తం మీద చూసుకుంటే బ్యాటింగ్ ట్రాక్ మరి చెప్పుకోవచ్చు. మొత్తం అక్కడ ట్రాక్ రికార్డ్ మనం చూసుకుంటే ఎవరైతే టాస్ గెలుస్తారో వాళ్ళైతే బౌలింగ్ అనేది ఎంచుకుంటారు అనేది అయితే ఇక్కడైతే అర్థమవుతూ ఉంది. మరి మొత్తం క్లియర్ కట్గా ఒక రిపోర్ట్గా మనం చూసుకుంటే ఇక్కడైతే స్కోర్ వచ్చేసి 160, 180 లోపే మరి నమోదైతే అవుతూ ఉంది. కొన్నిసార్లు అయితే 200 లోపే నమోదయ్యే ఛాన్స్ అనేది ఎక్కువగా ఉన్నాయి. ఎందుకంటే అక్కడ కొంచెం బ్యాటింగ్ ట్రాక్ అయినా కానీ తర్వాత మరి రెండో సెక్షన్లో మాత్రం మంచిగా పూర్తిగా బ్యాటింగ్ ట్రాక్ అనేది మారిపోతూ ఉంది. మరి మొదట్లోనే వికెట్లు అనేది కోల్పోతూ ఉంది. అక్కడ మొదట్లోనే కాస్త మరి బౌలింగ్ ట్రాక్ గా మరి మారుతోంది. మరి చూడాలి మరి ఎవరు అక్కడ టాస్ గెలుస్తారు ఏమిటి చూడాలి. మరి ఎవరు గెలుస్తారు ఏమిటి, బ్యాటింగ్ ఎంచుకుంటారా మరి బౌలింగ్ ఎంచుకుంటారా అనేది చూస్తేనే అర్థమవుతుంది. మరి బలాబలాలు ఒకసారి అయితే మనం చూసుకుంటే వాల్కనో పరిస్థితి మనం చూసుకుంటే పూర్తి స్థాయి పూర్తిగా కొన్నిసార్లు అయితే తడబాటు అయితే అవుతుంది, కొన్నిసార్లు అయితే అద్భుతమైన మరి ఆట తీరు అనేది అయితే ఇక్కడైతే మరి కనిపిస్తూ ఉంది. మనం చూసుకుంటే మొత్తం పూర్తిగా మరి ఓడిపోయారని మనం చెప్పుకోవచ్చు మనం మ్యాచ్ కూడాను. అయితే అక్కడ కూడా మనం చెప్పుకుంటే ఫెచర్ కానీ మొత్తం మీద చూసుకుంటే మాత్రం వెరీ వెరీ ఎక్సలెంట్ గా మరి రాణించడే అనేది ఇక్కడైతే మనం చెప్పుకోవచ్చు. అమ్రూస్ మరి కెప్టెన్ ఇన్నింగ్స్ అనేది కూడా ఆడుతున్నాడు. మంచి అటు బౌలింగ్ లో కానీ మంచిగా ఆడుతున్నాడని మనం చెప్పుకోవచ్చు. మొత్తం మీద చూసుకుంటే ఇక్కడ జాన్ కూడా వెరీ వెరీ ఎక్సలెంట్ గా మరి ఆడుతున్నాడని మనం చెప్పుకోవచ్చు. మొత్తం మీద చూసుకుంటే మరి బౌలింగ్ లో మనం చూసుకుంటే కొంచెం 50-50 గానే ఉంది అనేది అయితే ఇక్కడైతే మరి అర్థమవుతూ ఉంది. మరి చూడాలి మరి ఎలా రాణిస్తారు ఏమిటని చూడాలి. మరి బ్యాటింగ్ లో పర్ఫెక్ట్ గా ఉన్నా మరి బౌలింగ్ లో 50-50 ఛాన్స్ అనేది ఇక్కడైతే ఉంది అనేది ఇక్కడైతే మరి తెలుస్తుంది. గయానా పరిస్థితి కూడా మొన్న అయితే ఓడిపోయారు. అక్కడ కూడా మరి బ్యాటింగ్ వైఫల్యంగానే చెప్పుకోవచ్చు. ఎందుకంటే అక్కడ కూడా ఫస్ట్ అంతా కూడా మంచి పార్ట్నర్షిప్ అని మనం మొత్తం మీద మనం చూసుకుంటే మాత్రం అక్కడ హ్యామ్రాజ్ అనేది మంచి పార్ట్నర్షిప్ అనేది క్రియేట్ చేసినా సరే అక్కడ హ్యామ్రాజ్ మరి నెక్స్ట్ బ్యాట్స్మెన్ మొత్తం మీద ఫస్ట్ వికెట్ మంచి స్కోర్ అనేది చేసినా సరే అక్కడైతే సద్వినియోగం తర్వాత వచ్చే బ్యాట్స్మెన్ అనేది చేసుకోలేదు అనేది ఇక్కడైతే మరి చెప్పుకోవచ్చు. మరి చేసుకుంటే చాలా చాలా మంచిది. మరి అలా చేసుకోలేకపోయారు కాబట్టే మరి 180 స్కోర్నే మరి ఆల్అౌట్ అవ్వడం కూడా ఇక్కడైతే మరి జరిగింది. మరి చూడాలి మరి ఎలా రాణిస్తుంది ఏమిటని చూడాలి. తర్వాత వచ్చే బ్యాట్స్మెన్ కూడా పూర్తిగా మరి ఫెయిల్ అయితే అయ్యారనే మనం చెప్పొచ్చు. మరి బౌలింగ్ లో విషయంకి వస్తే మాత్రం మరి స్మిత్ పర్వాలేదు అనేది ఇక్కడైతే రాణిస్తున్నారు. మరి అక్కడైతే జాన్సన్ కూడా బౌలింగ్ లో కూడా పర్వాలేదు అనేది ఇక్కడైతే రాణిస్తున్నారు. మొత్తం ఇక్కడ కూడా 50-50 గానే మరి చెప్పుకోవచ్చు. మొత్తం మీద చూసుకుంటే వీరి జట్లకు కూడా మరి బలాబలాలు ఒకసారి అయితే మనం చూసుకుంటే మాత్రం 50-50 గానే మరి చెప్పుకోవచ్చు. విన్నింగ్ కూడా 50-50 గానే మరి చెప్పుకోవచ్చు. ఎందుకంటే అక్కడ మరి గయానా విన్ అవుద్దా ఏమిటనేది మనం అయితే చెప్పలేము. నాకైతే అనిపిస్తుంది ఏంటంటే నాకు అక్కడ వాల్కనోస్ విన్నింగ్ అయ్యే ఛాన్స్ అనేది ఎక్కువగా ఉన్నాయి అనేది నాకైతే అనిపిస్తుంది. మరి చూడాలి మరి వాల్కనోస్ విన్ అవుతారా ఏమిటనేది చూడాలి. మరి ఇది ఫ్రెండ్స్, ఇంకా మా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేయకపోతే వెంటనే మరి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మీ ఫ్రెండ్స్తో వాట్సాప్ గ్రూప్లో తప్పనిసరిగా మరి షేర్ అప్ చేస్తారని నేనైతే మనసారి అయితే కోరుకుంటూ మరి రేపు PCL మరి అప్డేట్తో మళ్ళీ వస్తాను. మరి బాయ్.